మట్టి పాత్రలు వాడండి, మీ కుటుంబ ఆరోగ్యం కాపాడుకోండి. మట్టి పాత్రలు వంట చేస్తే చాలా రుచిగా ఉంటుంది. ఎక్కువ కాలం చెడిపోకుండా నిల్వ ఉంటాయి. కావాలంటే మీ అమ్మమ్మను, నానమ్మను అడగండి, చెబుతారు. అసలు మట్టి పాత్రలో ఏముందో చూద్దాం. పాత్రలు తయారు చేసి బురద మట్టిని సిరామిక్ అంటారు. ఈ సిరామిక్ కు వేడి తగలగానే ఇన్ఫ్రారెడ్ అనే కంటికి కనిపించని కిరణాలు ఉత్పత్తి అవుతాయి. ఈ కిరణాలు ప్రసరించిన ప్రాంతం అంతటా పూర్తి స్థాయిలో శుద్ధి చేయబడుతుంది. మీకు గుర్తుండే ఉంటుంది, ఎవరైనా పిల్లలు బలహీనంగా తక్కువ బరువుతో పుట్టినా పుట్టుకతోనే పసిరికలు లేక ఏదైనా అనారోగ్యంతో పుడితే ఇంక్యుబేటర్ అనే పరికరంలో కొన్ని గంటల పాటు ఉంచుతారు. ఆ పరికరంలో ఉండే లైట్ ద్వారా ఇన్ఫ్రారెడ్ కిరణాలను ప్రసరింపజేసి పుట్టిన పిల్లల శరీరాన్ని పూర్తిగా శుద్ధి చేస్తారు. కేవలం కొద్ది గంటల్లోనే పాపకు పూర్తి స్థాయిలో ఆరోగ్యాన్ని సరిచేయగల శక్తి ఈ కిరణాలకే ఉంది. మరి మట్టి పాత్రలో రోజు వంట చేస్తే పురుగు మందుల అవశేషాలను పూర్తి స్థాయిలో నిర్వీర్యం చేసి పదార్థంలోని పోషక విలువలను ఏమాత్రం వృధా కాకుండా చేయడమే కాక పోషకాలకు అదనపు చురుకుదనం కలిగించి ఆహారాన్ని అమృత తుల్యంగా మారుస్తాయి. అందుకే ఈ పాత్రలో చేసిన వంటకాలకు ఎక్కువ రుచి, ఎక్కువ నిల్వ సామర్థ్యం చేకూరుతాయి. మట్టి పాత్రలు వాడండి, మీ కుటుంబం ఆరోగ్యాన్ని కాపాడుకోండి. ఆరోగ్యవంతమైన జీవితం కోసం మనం పాటించాలి కొన్ని నియమాలని. చిన్ని చిన్ని చిట్కాలతో చింతలేని జీవితాన్ని ఎలా గడపాలి అనే దానికి వీక్షిస్తూనే ఉండండి మన ఆరోగ్యం యూట్యూబ్ ఛానల్. మరిన్ని ఆరోగ్య సూత్రాలకు సబ్స్క్రైబ్ చేసుకోండి.